係啊係啊，各位聽眾，將我屁股咁都會衝出來，歡迎咱來收聽檳城福建的節目。聽一個前兩禮拜聽幾個故事，聽驚無驚？哎呀，笑一笑，個節目兩個，哎，這個禮拜咧，我那個到底來檳城福建，真正濟特別嘉賓，我毋知做乜事啊，當今這幾日啦。這幾禮拜啦，檳城福建啊，實較紅顯，可能較濟人新的人先招來聽，咱較濟人 download 呢。毋知咩事，毋知有報紙報告人咩毋知喎，咱咪每看咱特別嘉賓就先。咱這個禮拜特別嘉賓真正濟招，老招新招有個了。對哦，係咪招呼啦？啊，那個老招個寶寶，過來。哎呦，個摩托拜。OK，這個禮拜咱欲介紹咱个老招介紹起，咱第一老的招是我看這房間內面咧，應該是阿多咯。歡迎歡迎阿多。夠細，你咪講老咩？無啦，老招毋是老，你無個16歲呢，無知。人無老，招老。人老心，人老心無老，特別招老呀。啊。 OK，了個有阮的另外一個是老招，就是啊微微娃娃咯，歡迎微微娃娃。 Hello，你現在 sexy 一個呀？你咪是我欸欸，是毋是我 lagging 啊？我成日聽無咪清楚人講物件。我毋知，就是講你 lag，我本來會知你嚇。你嗰邊，你講哎呀，我聽到你聲，我聽到聲你聲就邊，特別啊，你咪較濟 bass bass 較重，啊。特別個當我問你，啊不不，了個另外一隻咧，就是啊金佩咯，啊這金佩。好，大家好。你你金佩。你這隻這個無對來本咧吼？是哦。然後個有我人個新招錯路卡幾剛剛誒，朱美波，歡迎朱美波。嗨，大家好。你伊伊是其實伊是共我講，伊名叫朱美查某，我講哎呀朱美查某嘛好聽，朱美波較好聽，嗯，所以我叫朱美波。成日看咱英國咧，若是講我叫著咱名就是定咧。OK，朱美波，那個有確定，咱個這隻新招，嗰隻隻新招過，特別這禮拜咧，咱咪講嘅話題啥物嚇？張益嚇。嗯，欸，特別特別，我未開始前，我欲問一個特別問新招的一個問題，就是講，你按怎說著檳城福建的呢？就比無？毋知，我佇 Google 了 Google 著檳城福建的 page。哦，按怎按怎你 Google 你 Google 啥物 Google 就 Google 著檳城福建的呢？Google 檳城啊。我想你 Google 檳城福建麵啊，出來檳城福建，欸，特別若是你揣檳城福建來講，係出來檳城福建麵的。你你其實阿家其實揣著呢？久未？2年前啊。真久啊，一定兩年前啊。哦，這個久啊，閣無來共阮拍確啊。哦，無想著啊。歹勢啊！啊哈！哎呦，佢又歹勢啦，檳城福建的人。嗯。好多隻笑，隻緊大聲。緊爛係，我笑得無家人嘅。Anyway，嗯。before 咱啥時候欲共人講，就是講咱就是檳城福建的聽眾啦。我當今咩最近就欲新矛盾，就無啊檳城福建條，就是講報告物件，我特別咧 Twitter 會報告啫。所以人就是用 Twitter 的人曉，就欲去 join Twitter 咧，一 add 我就佇人的誒 account 入面。啊！你欲知係咪是 Twitter 咧？是 twitter.com，啊是你使去檳城福建 .com 的網頁位，正手邊看到一隻鳥鳥，就使訂個鳥鳥。咱若是欲對，就就欲對我鳥鳥咧，就使去彼邊檳城福建的對我鳥鳥。他們去看看檳城福建的誒鳥鳥，伊是啊 follow me 啥物啊？咱知啊，follow me shampoo 樣 sponsor。欸，follow me shampoo 個有過哈？有。嚇，所以你去正手邊檳城福建 .com 的正手邊 social network 的時，為為你使去訂 follow me 哈，一隻鳥鳥，你去對我鳥鳥咧，你對聽著成個新的物件啊，有無報告啥物物件，就是講欲帶錄音啊，啥物事，我一頭報告到底是鳥鳥的報告。所以了你使 Facebook 為啥物使 add 我啦？其實去面面 chat 會使 add 我，家己鳥鳥的對我鳥鳥。就一人個對我鳥鳥，我當今我未看，現場就一人對對我鳥鳥。現場現場啊！這個那個網頁位就對我鳥鳥啊，這個一個人誒，唔知64個人。對，係咪焦焦對你你 Twitter 呀？係啦，Twitter 咪是焦焦咯。無無，actually 嗬，無我有不是有人叫我用 Twitter，特別我唔知是啥物來喎。哎喲，你較三笨啊！OK，這禮拜就要突一張億，特別介紹你，但唔是新物件。393空，感謝感謝對話。你講你使換你名，你看頂面我我厝頂頂面你教你，你換你名哈？看真注意，看真驚過頂面。你一個有，喂，這個一個人嘅，今仔日，這60幾個人。我60幾人，我是90幾歲老爸會死啊！你我是有影會死啊！那就講你。啊，比來，若是講當今死本不要緊咧，一個人60幾人通看著。講病老特別瘦嘅你可能成個較老。啊，老菜包，無老菜包好了。老老老菜包苦灰啊，出去包，出晒出去包時就不食老菜包。我咪個人講係咪 Twitter 上面？Twitter 就是啊。成日講你會使，你人會使 tweet 你個人會使 tweet，是講你你你若是 at 我 tweet，是我 tweet，是我寫啥物物件攏都看到個了。所以咱一日360個啊，一年360個，一一日就4點鐘會使對掉我。我做啥物幫使啊，啥物物件我使講，人聽攏對看到啊。咱若是當佢有 computer 電腦人曉，撳入去邊咧學見到撳咧隻手邊嘅咧，焦焦掟對我焦焦。OK，叫名掟。了了啊，這個微微爸爸你係咪叫咩話？Twitter？無了無了。你明白啊未？伊 Twitter 就是差唔多成個 Facebook 嘅 status 咁樣咯。你在 Face 你面 chat 嚇，你使寫講你做咩嚇？然後你使 Twitter，你使啊，一頭叫伊個焦焦寫，你寫物件焦焦物件，敢若會過去到佇彼個啊啊 Facebook 嘅 status 有本嘅咋？所以當今我寫講嚇，等我我當今做啊，我就是現場人要對我。看看我現我甚至做 live demonstration 呢，看叮，現時 live demonstration，等我按我 camera 先。嗯，這禮拜。啊，來來，啊，你看到我較大啊未？先看到。OK，你當今我寫，當今我現佇現條寫，啊，I'm talking to，哎呀 shit，一句對話了，一句對話，I'm talking to my BGHK listeners live. OK. Follow my 焦焦，我寫 Follow my 焦，哎呀，not 焦啦，我 iPhone 個膠我是焦，唔知有焦。誒，攏變成出哦 iPhone 了嗬，馬來西亞。嗯。 Don't forget to wear makeup. 冇啦，我冇 wear makeup. I never wear makeup. But this one, my face 啊，got plastic surgery, you know. This one I 拍地機，一間一間拍地機啊。係面一間一間嘅咧。OK 啦，OK，咱開咪去啊，開咪去對話。你面上嗰條落當嘅愛要攞呢？哇！變影啊，唔知道當愛要攞呢水咩？有當落水啊！一間一句啦。啊，唔知你看嗰邊一間一間啊，我記得雷蛇聲聲聲，hopefully 結幾個字啊好啊，若是我對馬來西亞是個無好大條啊是 OK。哎呀，OK，一句話講四空個四三講嘅係咪？The hair is so in 啊，我講。嗯，笑人咧聽下，這是把你困車，嘿，正正把你困車，嘿。OK，咱個都對講真 A 啊，咱是就是要對我招招，咱較咪去對。我可能個報告，咱就是對我招招，就是咱無 account 來講，較咪去 sign up twitter.com twitter.com，咱若是現場的人，每使啊，毋是新招啊無啊，這落邊人 podcast 的人聽人，會使去對我啦，去對我招招明啦，我做咩物件你就知個了。OK，當今咱講真 A，咱學第一新招人成講成。啊，朱啊，朱美寶啦，朱美寶。你講你張啊，張 A 係物件好講？我細漢時，nursery 叫咩啊？nursery 定學嘅嘛？啊，囡仔學堂。無啦，nursery 講上回是會囡仔去哈。特別是 before kindergarten 是幼稚班嘛？哈，before kindergarten。嗯，你啥子？nursery 哦。嚇！我見 nursery 是了十個是吼，一擺往上咧 Holocaust 係你。哎呦！你一行彼個 garden 的 hose 啊，彼個水 pipe 啊，你遐轉啊！有影的，你有一個老師共你一項一人遐轉，你轉了吼，了一個老師共你抹 soap 哦，了你髒會好啦吼，啊啊無，I mean after 你抹 soap 啊，了閣再轉你個 style 抹砂盆。哈，了抹 after 抹砂盆了，了閣再轉個 style，了伊伊擺你去抹 powder，了清理衫。哦，上家你好多 course。啊，咱記你哦，欸，你你你你上家咪本啊，上家上家 car wash 呢？係咩？上 car wash。啊哈。了啦，了了，哦，然後成個 factory，然後那一間一間牆呢，攏幾人啊個？啊個，I think 一擺差不多，大波一擺一擺很啊個，maybe 40 people，40幾人。哇！哈。你個這隻出名的，這出名的這 nursery 嘅咋？哦，出名的 nursery，你你你你當我毋知當今過呢可能。你 nursery 按怎你我毋捌去過，我毋捌。你你是 nursery 是到幾時頭，就去長益？I think so. I think 我是5點的，4點還是5點可能？幾點去？早起我 I got 早起8點幾可能。哦，好啲啦，你都就去睏下晡面可能啦。嚇，睏下晡無睏下晡。你都無睏下晡做咩啊？我一人坐了爾，就逐人睏，就逐人講的睏，我一人無睏的。哎呦，第我講我緣投喎，你看死我不會橋啊！伊毋知伊毋知是毋是伊毋知是蒜椒啊？咁啊變成一落檔嘅路呢哦。啊，你 OK，咱這種 A 是抹粉是抹咩 baby powder？伊抹彼個還是麵粉？無啦，抹抹 powder 啦。碰碰粉？伊抹伊抹 powder 了，我會記伊個彼個伊個 powder 的彼個 bottle 是啥個？一個 snowing 的，啥一個 resort 啦，彼個藍色的。哦，我知知隻電的，鐵的電的。我講咩？隻電的，隻大的。啊，我知鐵的電的嚇，你伊伊頂面的頭位，你轉者，看看開個嘢啊。啊，啊，伊抹彼個 powder。喂，然後一人共我清衫，一 somebody 共我清衫，啊，有三個老師爾，樣輪流哦。 Rex，蝦米蝦米票？阿豆阿豆會知。蝦米？你知蝦米票？彼個彼個抹彼個粉啊，咱豆金包的彼個啊，伊個伊個包裝包裝是藍色，咧伊上個有一個 winter 的綠色的線的。係咯，啊，你會記咩票啊？我都未記啊咯。你會記一百什麼諗？這這就有賣咧鐵一罐咧，這個是。他那個有賣過咩？毋知喎。啊！我知伊是 winter 的線啦，藍的。伊是 winter 像人 skiing 的線的。啊啊啊！你叫咩毋知？金配你聲，按怎有 echo 你？你無穿 headphone 了？金配，金配，啊 OK，好啦。按怎我聽到你 echo 在的嗎？欸，一人講是 snake powder 啊，snake powder 是啦，snake 是嗰一個，snake 是白色的，snake 是閃粉嚟，哈，snake 是白色的，這是無啥。你是一罐大大罐起啦，大大罐的了有啊紅個青色的嘛，上個會 border 哈呢哈。一頂罐是轉的嘛，轉的一空開空開空。對對對。這 box 無這這 box 不是 square，這怎講嗯？就講 snake powder is square box。哦哦哦，欸，我攏攏這項這項最最人，咱個未得真正未啊，攏細漢啊，even 都大漢都好啦，攏當今啊細漢咱講細漢細，細漢攏長會有有抹粉啊，到長會過啊，嗯。啊，長會好較濟，我嘛抹不老哦，我規面像個鳥公。啊，抹不得，不得是豬啊。哦，嗯，家己做的樣啊，抹面佮抹。啊，咱的身軀按呢款爾咯。哈，無得咯，有對你食食。無食無啦，食食無嘛冷啊，機會你食個飯。當今做也是，當今做也是，咪是開起來，係你你大根包得轉轉落去哈。啊，當今用啊，當用 spray 嚟啊嘛。嗯，應該有。啊，這個你微微娃娃咧，你長會有有抹粉咯，就一過啊。細漢的時有，大漢啊無啊。細漢時按怎抹誒？抹到一個，按怎抹？抹到身軀的位爾咯，按呢爾。按怎抹啦？ Tapi because 我對伊的味啊吼會淡薄 sensitive 哦。哦，你黑手啊？所以我袂 tahan 伊的味的。你按怎流鼻黑手啊？尤哈，尤其是頭先伊講彼个啊，彼个綠色彼一款的啊，彼一款的粉啊哈。我嘛你講講咧。哈，所以我味著了吼，我袂 tahan 的喎。你 even 當今係咪？我知你味著袂 tahan，啥物？你頭毛，你流屎呢？還是嘔？還是啥物？你打無啦，我會流鼻啦。啊，你無講，我袂 tahan 呢，袂 tahan，袂 tahan，冇冇喎。你我講條個等個幾個係啦，近配呢近配。我是抹膨膨粉的。膨膨粉啥物粉嚟？按怎？係啲我係邊咧見到薄薄薄嗰種粉啊。哦，我細陣時本身看特別，你就被倒落去嘛？你真正係咪粉袂使啦？伊是一粒成個胖胖的，一個一個毛毛的，嘛嚇。棉花你看下毛毛的嚇。我過記我厝，我過記我係上裝一個，還沒食過我記。係你隻小的喎，係你倒倒倒，你倒金包的，我就是用，毋知是用 Johnson Johnson 啥物啊？是哦，寫啊，John 寫 Snow Mountain powder，剛剛是你把路佇講咧。哦，有咩？講人講你藍藍的罐。係咯係咯，對。是咩叫 Snow Mountain 啊？Snow Mountain powder。哦，Snow Mountain powder 啊，這是叫。手對來買。落係啦嗬，誒不是。謝山粉，謝山粉，謝山粉，謝山粉。對咯，謝山粉。啊。謝山。啊，山雪啦。嗯，Snow Mountain，雪山無雪山對，Snow Mountain，山我捌佇對彼邊咧，欸，攏啦，若是有閒的時候去，我捌佇對彼時啦，我去啥 supermarket 的時候，你去翕相影的吼，舉到彼个伊粉一罐咧舉到裏邊咧，翕相影的舉變來福建 .com online 啊變 online@gmail.com，但是你毋知我的 email 你使去變來福建 .com，這就變伊訂你一个 email 你 stamp，OK，了你膨膨粉你知你用咩票呢？敢配？ Johnson 咯，哦，我年代是 Johnson 嚟。嗯。了你是毋是很倒落去一罐的話，你是個膨膨粉咧，正啪啪啪啪啪啪到佇你碗話，了啪啪啪到你薄薄的，你看。無，我成日是予人教的，了長會好無膨膨粉哦，就是先抹你個碟先。規身軀按呢按呢是啊，管啊，規身軀啪啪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 ，對對對。我本身呢，我成我 actually 我感覺怪大漢，本身咧看到規身軀，我就 because 什麼我成日教流汗是吧？所以嘛，逐擺啊，啊對，洗衫粉咯，你看，因為你若是教流汗來講，嚇我嘛啊，就共我長一個月時就共我啪啪啪啪啪啪啪規身軀個了咯。欸，包的拎啊！等我去看看，個包的拎我攏看著你網頁為你講的。哎呀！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 哎呦！這 internet 嗬是secret 嘅，對好物件，我共你講。 Holiday on Ice。等下我欲 copy 伊个 image 的聲音，等下 go to Evernote，我就 high tech 的就。哦，是這個。對對。我毋捌用過。但伊無當人字的，我會記。哦，maybe 新的包裝啦。 Oh, yeah. 嗯，本來福建的話，我 add this one into 啊 new show notes。哎呦，new notes，new note show notes。我帶我就係帶我結講我袂記，反正是 OK。我 add 這個這邊 OK，need to sing for next get recognition。OK，come on，go ahead, girl。OK。啊，no，哎呦，哦，這幾件係咪？啊對啊。喂，哦，你你當今你驚呢？你驚那是十 A 是有啥物哦？有抹粉咯？十 A 是較早無 lotion，當然抹粉咯。哦，當然嘛該抹粉咯。Purine powder，無 Purine。哦，對對，Purine 是新的片，當然新的片是 Purine。對。欸，但我會我會阿多看你 baby 細細漢的時候，你長 A 是有啥物啊？按怎共 baby 囡仔長的呢？我長的我袂曉，我無長。伊嘛是我特特看伊伊伊伊諗包咧，大大個以後喎，成個洗頭毛你看咯，洗日水洗頭毛，你看洗面洗頭毛，你看，你 before 落落你盆水嘅時候打了心肝頭，然後打打來講我，你看咯。哦，你這是你是你是唔是有用用用熱水啊？就是特別是啊，特別係熱水後先啊。你就熱水咧，你你看泡掉，等我個手拉拉那個買上燒咯。啊，濕濕呢。甲你無講誠燒按呢款咯，了你甲加下落去，無嘛是樣。你按呢，等我看看我 baby 啊，我做咯。啊，這是我 baby 咧，我最慣。你這是頭啦啊！我陣抱掉伊時，你共水呢，共洗頭毛呢。我頂到時國鏡最講我知。洗面那個洗頭毛。洗洗洗呢，洗面啊，那是攏看著，啊，但洗頭毛。但看袂，啊你有時咪袂開，毋知啥物事。哎呀，你線 internet 上，就是你先看，你講看袂著，就是人看袂著。我。甘配啊！甘配看袂著。真正慢啊！到到到點鐘看無袂著，到個好。毋知咩事哦？Sorry，講你啲罷了，攏馬來西亞是你 internet 罷了的。無夠大講人啦。現在等 Max Max 來啊嘛。啊，是啊是啊。嗯。會快啊嚇？嗯，貴哦，伊伊個2.4差不多百兩百幾塊，百幾塊袂記得 package。特別快喎，聽看到我喎。我看著你，為著看著你兩百幾塊，你寄落來淡薄咧。咱若無寄落，予我買飛機單，閣共講，啊對馬來西亞。啊，那 Tony Fernandez 咪該拖啊，幫子都買。你等我發個 email 予我呢？咩？有我寫俾我 Tony 嘛？有伊本 email 我，等下 before 我看時，等我去看我check 我 email 來看。伊共我講，等我 check。我定定去別禮拜揣看邊有沙布的飛機，這幫無物件對毋對？沙布飛機咧，飛過我厝啊，叭叭呢吼。你用用用 landing 佇邊啊？你 landing 到你落。無伊伊呢，伊無響，一頭慢慢呢，你特別記條。放落落，放落落。啊，我看著兩啦，兩個加個邊放。有兩個人對我了，當今到底這個蕉蕉會處理人講啦，咱無物人無物人用蕉蕉咩？馬來西亞？我人會蕉蕉，你無舉來呢用的，OK？無啦，你逐逐日逐逐日用是一款咩？你嘛無。我知，但是無蕉無舉來呢用。那等下當你等者嘛，你唔係別人叫人舉蕉蕉去亂用。 Tony Fernandez 無咧寄 email 予我看啊，意思啊，Dear John。我想講係咩戲啊？Dear John。 Yes, dear John, we are the world's best low-cost airline because of you, the Miku. We've grown tremendously in the past 8 years from two planes to over 75 Sapu planes. From 啊，欸，Tony Fernandez 啊，若是你聽著，伊是講嘛話嘛係啊，伊是伊是格林啊，係啊，那是啥呢？格林啊。若是所以伊聽福建話就袂聽你看呐。若是你有聽，若是你有聽福建話，你啊特別贊助啊，好啊，這飛機轉去檳城。感謝，按呢就有聽呀。伊有聽福建話咩？Tony？會啦，較濟當伊格林啊，加減幾句有聽。伊是檳城的人啊？毋是，我講較濟福建話，人會曉講淡薄本的。哦。厲害哦，Tony Fernandez，you very 你你真正厲害，寄飛機轉予我感謝。OK，我笑掉是你。喲，阿 John 都做咩？我巴肚啦，我就鑑定一禮拜。你做啥物小姐？做你叫對人啉啦。 Hello，嚇，係咪？等我皮。你不記得小姐啊？係咪普吉占布？係咪普吉占布？不記占布？不記占布什麼意思？哦，好啦，巴肚mana 係 BJ？哎呦，巴肚mana 係 BJ？OK，領頭講就 cancel。哎呦，冇啦我變啦就 cancel。Anyway，感謝各位聽眾收聽。啊，哎呦，是，這是講錯話是。拍等我，幫我，幫我。OK，一個啊，特每得講對講嘅話題，先咱個搞雜話題。對，較欲去對我招招啊嚇，兩個人對，兩攏該該無好變。係啦，仲叫人叫你做要求嘅。只會佢咩對我招招？係吹嗰啲摸嗰啲。哎呀，冇叫你咁啦。OK，咱講到你講嘅，barbecue 冰啊，係咪冰？而家 barbecue 係冰嘅啊。哦哦，叫放工嚇。放工。放工椒。啊啊！這個啊，朱比波啊，朱比波。嚇！你啊，你細漢時長液啦，有脫垃圾啊。裝啊裝，等陣裝啊。係咪啊？裝啊。嗯。真係一個人是問 BJ，係咪是 BJ，係咪是 BJ 咯？哦，嗱，人講啦，有路。有路講。 Blow blow job 啦。 blow job。我未曉啊，叫阿 John 做人看。喲，攏個是夾飛機單，我就做人看啦。一個個啦，我 live demonstration 嘛。啊，等我 live demonstration 啦。一個個啦，關住。咁人隨意，你望啊，我講啊。人就欲夾飛機單，我成啊，我你凊彩咩？呵。來來來，Q 女 Q 女， Q 女，我講聽咱邊咧福建聽眾咧，一人係咱一人扣一箍，我本趁贊助我對啊咧。一箍後尾講電腦。會使我人扣一箍，會會做recording 都做 strip show，啊，你往這邊直直去，直直去。 strip show 嘛，你一箍咧會。直直去，直直去，你直直一條一條去，一條一條去啊。哦，我咪特別請個包個成個你你阿拉伯人。十幾円啊，有幾人發燒啊？這個你啊393塊每我個一塊是一塊是 ringgit，ringgit 本夠啊。然後誒，咱問啦，ringgit 一塊是是無無咩代誌嘛吼？咱食一碗麵都無。無啦，就北京嘅呢。我我嘛是做，我特別去做，你在北京 attendant 大擺啊，來來來來，都來來來來，轉過個了過個了過個了了，我就是這。五百啦，你無來先呢？不是，我看我邊咧福建人應該做那款咯，你咪是成個套路那款咯，你知道我知道對邊咧福建嚟講。誒，做呢結果個了啲只會聽你 live。唔是叫我唔是叫人去講，唔是叫人去討論啊！我講我共人討論。是我北京人哦做咧反正哦。啊！我講來來，本來學嘅到禮拜開始嘅時間，OK，來來來，一箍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 慢慢燒，大家去食啊嚟。我話你你講無夠 pro 啦嘛，人欲地 N 你都欲做淡薄物件出來，上個咧香港嘅啊，樣我欲做做地 N 嘅時喎，啊樣 show 啊，咪唱歌白啊咪嘛。嗱，我使夾卡呢？嗱，啊，你 Skype call in 啦，地 N 咯。誒，其實啊，人知唔知我誒我特別人馬來西亞無 PayPal 嘅哦。馬來西亞唔是無網有用，特別馬來西亞伊未俾 direct 佇咱 account。哦，特別你使俾我嘛？聽到一道近年呢，攞嚟俾我嘛？我其實有一個 PayPal link，若是講直接欲地 N 好啊，啊，欲飛機單嚇，對佢馬來西亞講下啊，你使叫。咩換盧比啊？那個講不過咯。 Because 當今無無 sponsor 嘛，無人愛 sponsor 我，到你講，哎呀，無啦，我沙布 plan 無啦，無去美國，伊講。啦，你你特別會曉揣 sponsor，欲按怎轉做人捌共 sponsor 嘛？唉，我袂曉的咯，成年可能物件。你都袂曉。我唔是袂曉笨蛋啦。好咧，講到 sponsor 啦，第少搬搬搬搬飛機票的 ticket。就是 sponsor，就是欲 sponsor 啊，嘛哪有人欲 sponsor？無你當今啊，你下條咧保位啊，你寫 OK next week，若一陣你做 strip show 啊，後面。唔係叫我 strip 啦，你哋叫我 strip show，就是欲看我 strip 就間。啊，等我 OK OK，我去看我去看咧，若是有。做波做波。哦哦哦哦，做波 OK OK，我等佢做。Who who wants？乜啦？Oh my God！Who wants to see me strip？你目睭成目尖我同你講。是咯，我人啲目鏡未過嘛。 OK OK，start 波 OK，當佢我 start 啦，波 start 啦未啊？我看到波未啊？波是多多啊？喂，按怎見啊？波是多多，我知你見到頂面就是底啊。人人人去選，攤選啦未？嚇！頂面就是底，我毋知啦。波就就嚟講我聽啊。我都唔頂。未頂啊？伊寫保鏢搖搖呀。 Yes。啊，頂面的 B O 搖搖，到底比正清正邊啊倒邊？倒一個。 It's on your right. Why right? Your right. Your right. 這邊。嚇，你個記 right 嚇。這邊啊，我聽各位聽聽這樣現場的，你講聽陣開去邊這邊訂一波，看看。較濟人講麥克，你看。麥克嘛免做啊，無無趁 sponsor。是哦，你看，你把神數你按呢計，41%人講袂呢。欸，48%actually 袂歹麼呢？48%都袂記得，這袂歹麼呢？就。攏就是有啥物空頭的吼，捌咧咧飛機的彼個啊，啥物物件關係啊，較欲共我講。OK，你是個 sponsor 話，欸，就是對兄，甘配對兄，甘配對去了。OK，咱講到啲陣個，嗯，微微我嗎？你吐垃圾哦？吐垃圾，仔特都有吐的嘛？你當然過吐過咩？你大家無咩？我毋捌吐，我無吐垃圾啊！我當然。哦，你無咧咧咧，垃圾咪是按怎好？咱這垃圾你啥物？你是這講咩？才一粒按呢搞。欸，有的嘛，because 無無像馬來西亞的天時啊，上熱咧，點點流汗流汗咧嘛，絕對會有的。垃圾啥物物件？垃圾毋是死的皮啊？無啦，你插是成塗粉那物掉佇咱的皮。啊，dead skin 嘛？嗱，嚇就是講 dead skin。哇！啊，這個 dead skin 來咩？豬鼻波。豬鼻波是講是 dead skin 嚟喎，你但你 skin 就但這本死啊？係啊，你唔知咩？但但知但會死皮的嘛？我知死嘅搞死跟你搞咩？塗跟你這樣。無啦，你 try to 塗啦，even there's nothing，你嘛 try to 塗。問講你無啦，塗出來就是我嗬，一時哦哦，sometimes 我是買咧 loofah，我昨下是咪是用咧？你嘛有啲塗咧，我免家己嘅手去做。對對對對對對對。頂到細漢時我會記，細到細漢時無嘛，頂到咪來啊！我當咪咧小昨下時是舉咧啊水滴，然後呢啪啪淋淋淋啊曉，洗頭毛洗頭毛咧，了時嚇了時到咧後尾昨下過嘅時呢，攏是 before 洗吐沙盆的時吐垃圾，還是吐垃圾一個抹沙盆？靠！嘅定都是吐沙盆一個吐垃圾嘛。係啦，燒咯咯。啥物事？你你你，乜人阿一個吐沙盆呢？你吐沙盆咧，你垃圾毋是洗過去個了啊？咱我我咱未用沙盆，sometimes 係黏的，sometimes 係黏掉燒袂清氣的。你若是講無吐來講，你欲共扣刀扣啊？無嘛，人的這 dead skin 是 acidic 的嘛？Whatever 人人 secrete 是 acidic 的嘛對。了你用沙盆毋是 alkali 咩？你 alkali 嘛洗出伊的 acid 啦，acidic 的物件。啊變鹽嘅。我若吐吐垃圾個，過來抹沙盆較好笑。你你變鹽去咯？特別當今的人用 body lotion 佮排吐來。等陣，我講聽你 K C 嘅 body shampoo。 K C 貝拉貝貝共我講，腹肚時候切卡吹聲佮放屎。切卡嘴佮放屎。無，我細漢時本是裝沙盆呢，是共來吐垃圾。特別我想講，按照你裝沙盆呢，應該是 already 清氣啊，這不是叫做吐，你毋是應該就吐聲啊？特別，哎呀，出去風了嗎？我會驚啊！Block call，我毋知一句來，但我袂聽錄音。OK，了啊。但我欲講咩嚇？吐垃吐垃圾，你為吐垃圾是咪你裝液嘅時候，你咪是裝液，了你的皮咪是濕濕，然後呢，佢開始較用夾啊，較用較用夾笑，我講毋對，我看到你夾笑，到底你鹿港的你拍殼位講 Beyonce 嘛，就是夾笑講對。哎呦，哎哎呦，啥物啥物？無啦，驚白我家己啊！啊，你阿咪啊，啊我人講用沙門 BCC 啊，沒事咩？沙門乜有線嘅？有線啊，佢無線。你用咩電刀的啊？無啦，咩線啊？你是目睭兄？無啦，拍手請伊講。用垃圾門嘛？這個這個啊，當時我不要聽廣東話，古早 Lux 有 TV 特到拍過 Cantonese 啊，香港我未特到講 Lux 香港。係咪香港？ Lux Lux 沙文啊，伊 Cantonese 講過啊，會曉嘛，真的，就聽到 Lux 香港。對，我對當時阮笑的。有有對。 Lux 香港，我奇怪沙文直直錯錯啊。對對對，Lux 香港。叫 Lux 港，特別閣直直用。叫人香港，人閣伊閣直直用。係香港，香港，香港啊！直直洗面。 Lux 香港啊，去洗面。一隻查某就佇爐入面。啊！頂到是啦嘛，節咯，是啦嘛，節是 Lux 香港啊嘛。啊，Lux 香港特別直直洗。嗯。但係佢都就乜人用 Lux 洗面，你好面咪是歹去。大個了去啊，古早用 Lux 來洗面啊。嘛，cleansing 嘅物件。古早冇 cleansing 蕉嘛。啊那，伊當我無甲實用啦，洗面嘅物件。 cleansing 我若你用上濟啊，你面誠大，愛愛看咪 cleanser。對，我特別看，我當今時我這個 moisturizer 啦，我聽聽到這個啊微微娃娃的這個嘛，都好我是把 start 用，所以聽到微微娃娃的節目嘛，一直講講係你洗面的，你毋是出咧洗面的節目嗎？哦，係你我我係你哦節目的啦，哈哈，對對對，我都 start 用啦。卡到哪樣？自己跑啊！金配叫你卡到哪樣？哦，OK OK，我卡到呢行而家。冇咗啊，冇咗，一路當然有用啦，係啊。哦。啊，我當然有用啊。哦，OK。我洗面，然後我你在外面咪是去接一粒咯，了我去看迄個這個羅羅冠咧，伊甲我講講就叫我靠，較較高一邊。伊講較高一邊，然後後外面買咧油，伊講買咧油嗰時就袂起，袂袂咧用起接一粒，所以我當然咪是洗咯。誒，你人嗰邊提示啊，快冷嘅嘛，唔是咩？按出嚟就出油啊。大，你看蝦米？你看蝦米提示啦？有當時 winter 真大咋？啊，winter 真大，特別我 winter 我面本就搞出油，我 winter 本油嘅喎。嗯哼。特別人講面出油嘅人面個面快焦咋。啊，對對對對。啊，是咯，無無你看完你水，你水。你娘你別學咯。哦，攞就假攞咯。我人個無講都無水，攞咕咕啥咪咕安尼。係咧，等陣我看看，哇，其實這較緊啦無，特別別使啦，我真隻手邊閣有食過，當我無食啊，對，其實我就使去馬來西亞做拍廣告咯。食食啊，若講有食來講啊，抹你啦，抹你 concealer 來共冚冚去。小學較有啦，我 concealer，我 concealer 就落 concealer ，concealer 就落頂。個來一邊冚，這邊個來，一邊冚，過一邊個來，做袂了的啦，等下就當佢攞就講。一衰啊！當初。 concealer 是這一個遮瑕膏啊，你是笑咩？咁會笑咩？笑阿達講裏面咯。哦哦哦。寫字就當佢攞，我播等陣佢仔有講。我真知40幾歲啊啦，一條路啊，我頭到尾毋捌看著 stop 的啊。今日播，明仔一邊播，無裏邊播，十幾年啊，閣點點過，阮點點播。那你看我這邊就只水嘛？這邊水水，這邊只水。播嘛？這邊是倒位一路只水下，咱們來先。變英。講啊講啊 off track 一陣一講啊。誒，咱毋是講十億咩嚇？咱十億嘛是佇西面的咯，我講聽我食半大西面的，所以我十億。 OK，咱你西面你是用 cleanser，敢係是用普通的紗布那款洗？cleanser 是新的 philosophy。不有的人吼用。個紗布啊，古早用紗布安怎啊？就紗布都洗洗洗洗，去到突突突突突嗰種，一陣嘅出去門口打時，哎喲一聲，皮都皮都皮了規面啊！哎，我當今有你皮本嚟話。 Because 你洗上你食上掉啊！Because 我頂到無嘛，你當今無個 start 用嘛，你我 moisturizer 個做我皮我面乾淡薄啊，你講一一聲換皮，你看啊，伊伊淡薄你較薄的皮，伊淡薄你皮你皮，你看，所以我特別較細緻淡薄。特別要緊，欸，三本了，哦，講三本嚇，對，基本講三本是番仔話，actually 三本啊。兩年。三本是兩年。講兩年人講。發布菇，件事講發木菇，發木菇唔是嚟洗面啊，佢發木菇是嚟洗衫啦。誒，沙門福建話就講咪是沙門。是我人講人講人講沙門，無樣樣說是你啊，毋知影每人講咩啊？啊，每人是講沙門冇了。沙門都冇會講咩？還緊。我啊，你強緊。緊。緊啊！閩南話叫強緊，閩南話叫沙門啊。欸，我講聽攏送一啊，一人用 shower，一人用啊，哦，當然55集啊，你話要看我 strip 嘅人，OK，我 stop 啦，買啊。我講了啦，你背記背到一半了咯。你攏一人攏一半，攏一半人講愛看咧，都比就是唔知就是欲予鐳，我諗個個人個減少。咁你予鐳是出 zero， zero 報價鐳，走啊！我你。我若是講，若是講我會得著2000箍啦，美金嘅我就 strip。我你咩2000個美金啊？美美美，伊攏問講咯，隨隨可能講到人是出兩千是我實就訂掉佢就 strip。無，最最最最一人出兩千箍，好我俾俾幾多啊？那都簡單行政單嚟派。就是啦，特別講個共款啦，個下巴無想我咪去我頭咪佢，我最最最最一個人啦，若是出美金兩千箍，好我咧，我就 strip 予伊 personally。欸，白魯伊這 FM 有2000箍美金，無千幾箍爾。啊，這問講啦，人你問講，你欲破我空頭啊！你就衰。你免開啊，就不開嘛，就是欲看我招招。有欲予1箍美金啊，我2箍美金啊。有人欲予我2箍咩？無無無20幾啊，20美金啊！你話你無無20幾箍美金喲。欸，你講啊，341啊，喏，你你字後尾減3厘空啊。按呢講2箍是看淡薄呢。哇！這特特別白，我差不多白。看毛呢？咪咕特別做假啊！死個嗱，欸，按呢濟人話過3箍你看。哦。講呢啦，咁你講呢，你成個被標起看，你被標我過來拍過來講。啊啊，老攏愛死個啦，日日講南東咧。哇，盧比啊，咁樣啊，數本的盧比啊，2000咯，我講無車輪呢。你看看得那多啊，你攞盧比啊？盧比啊，都健康呢。係啦係啦，領頭今日條我特別學用鐳來看，我頭頭三頭個。嗯。我一個就是予我2000箍美金咧，一人啦，我就 strip 予你，係你一人。但是講到十個人予我一人，一個人予我兩千箍，十個人咪是十十二20千咯。我逐逐人 strip 予攏，啊，爽啊爽啊是，用趁咯我這類，人去做雞就成日看啦。啊，看就拎1000予你掙，這這我唔係袂使當我誒。個別家攏甲咱𠢕講啊，出類。嗯。了，anyway，等講到啲層誒，啊，攏直接用 shower 還是用彼個啊？用啊，這個這個電板來裝。用沙。好啦，你這邊嘛？你愛知咧老鷹的手還是新時代嘛？阿獨呢？阿獨。我都會問新時代還是老鷹的手？老鷹的手呢？啊，老鷹是在在古早水池啊。水池有當馬無池，你跳落啥準你水庫呢？好啦好啦好啦，我不問我不問。對對對對對，我問是。啊，對啊，佮你丟命啊，而且。我我無我無我無講予人聽喎。你你帶人用彼個水按怎好？無我我人的水池伊有一個塔的嘛。空嘛，你叫伊空來流落去啦。伊水池邊仔一個塔。哇，落個落去啊！欸，我你知我厝的水池哈，伊成個一塊鐵板，咪反正就插一塊咧咧咧樹林的木大罐的塔，然後頭啲邊頭關口會塌掉啊！吼，欸，伊水特別流出來，你有時你特別是欲拍啊！你哋 Q 伊伊咧咧木大塌出來，就流出來個了咯。上到垃圾啊！我想講你講長一啊，食菇的，你知哦，到內面浸隻菇。無啥子香呢，香呢。一一一邊啊，水池的水真正冷的咋？哈對。哈對對對對對。夠啊冷的。欸，特別隻小隻下晡咱食熱的時候，我食放學轉來的時，我逐擺特別開水池，我食佇食飯時候，我就樓頂開水池水的咋，水下抹啊，慢慢抹抹抹抹抹咧時啊，我你你特別會曉timing 的咋，你特別開予甜淡薄啦。咧時你知講你食飽咧時拄好抹啊，你袂使上上抹閣流出來閣拍算水嘛。所以你特別你開開開嘅時啊，走去樓頂嘅層下，你聽到伊嘅水欲滿咧，是你聽到嘛？伊叭叭叭叭叭叭欲滿了，你去層下時候，若是講伊滿滿嘅時啦，哇！實攬落去真正是愛放學時，特別當然我袂啊咯，當然當馬來西亞我浸浸水，你淋水，我成個小嘅死哦，冷嘅啦，可能。好，我袂浸冷水本呢。你細漢個大漢本是浸大水哦。看看啊，但係住塗跤厝哦，at least 佢會冷水個啫。當然你住 apartment 啊，厝當機嘅啊，水袂按呢冷嘅。哦，哦，有咩？未有當時你下晡轉來你開門我冷水啊，伊會酸酸嘅。哦。但免說是免用 heater 咯。無啦，暗暝個用啦，但是下晡時伊水袂講誠冷咁種嘅。哦。欸，我頂到是啊，對你講嘢對，啊塗跤厝是頂到我頂到大漢，這樣個大漢的時是對塗跤厝啦，當然無啦。了了，我是伊個水是 directly pipe 回來嗬。啊，了你伊個 contain 掉啊，誠冷的。哎喲，伊 contain 掉啊，誠冷。對對對。無無走嘛。了特別麻煩是啥物？就當樣我們一禮拜就欲洗水池一道的，所以就當嘛都叫洗水池。我笑哦，洗水池那來了。欸，你水池大細？你來面啊？你水池大細？伊是長長的啊，規。當今我落去啊，閉去啊！我落去，3年落去未出來。我真我馬上出個有啊。伊特別伊你厝是伊上個是伊規個壁的款，反正也是一個呢。毋是，我厝是一個上個1/4的，煞這個一束久的迄個耳孔，可能話，使一個。我是四角角哦，伊咧伊伊是我佇壁咯，咧伊有 divider 的咋，伊嘛一個樣板分蹛頭前佮內面按呢款咯，所以逐兜按落都裝入準出細漢就是。哦，伊通過兩邊的嚇。門口人洗碗的嘛，哦。我你真危險的，你髒咧髒咧，白樣白樣會淹著。欸欸欸，了閣有啊，我問講，我問看啦，彼个塗跤厝啊吼，咱較舊的塗跤厝哦，伊伊伊十一了有咱彼个在間的彼个坑啊，水流的坑啊，有當時是一頭是向，一頭就是就是出去彼个龍溝咧外口的啊，龍溝對，較較老較老的厝的是按呢款的嘛。對對，了啊，有當時我這邊的啊，吼，十一啊吼，有當時有蜈蚣會走入來。喲喲，吉利，蜈蚣啊，咪因為當蜈蚣，sorry，蜈蚣。 Because 我那蜈蚣伊點頭邊啲，有早的厝的樣板是有柴的嘛，你蜈蚣真正是頭邊淡淡濕濕的有嘢啫。啊，對對對，常常有的啦。你電到有當時髒會見，我嘛咧豆彼個咧肉黃黃的，苗無乾無乾的嘛，是髒甲亂。閣無必看著啊！我知哦。伊伊伊是白，我 friend 長的，咧伊去白白到我 friend 的跤。耶！嗰是查某來的。哇！你伊冰哦。太驚。伊個冰啊，有獎哦。我知無數有啦有獎啦。我有寶寶。無啦，我啦，我按呢款咱來吧，囉囉。無數字寶寶講。無按呢誇張哇。嗯，未講嘛，就是大坑呢嘛𪜶。哎喲！一直跳跳跳入去內面。伊伊也講無小心就跋倒入去坑個呀。無啦，拄好佇洗時咧。欸，無，我講我不講一隻，我另外一項物件。個死寶寶，你無個，咱頭仔你講的哦，伊個從欸啊，微微我講伊會水一頭出去外口的哦，你成日你行你行過來厝時咯，你當髒欸，你聽著嚓嚓嚓，你去看著伊三門水出來個啦，到底。特別你知有一種較老的厝是，伊會伊伊長出來，到底伊走跤，你後尾把後尾位，伊是本是，你知伊到底厝的攏溝的咋？我們呢又做啊，走跤呢喎，較濟是流過 toilet 咧。走跤流過 toilet。啊，流流過髒水間位的。哈對。了了較旁邊邊較落龍溝的，無講髒流就走跤較出無的啦，較了是走跤流入的啦。啊對對對對。所以若煮食時，咱是髒的時搞，所以有當時點點打打打，我油油的油油，嗰陣洗跤洗跤，我在流。無，但係伊接去咩？伊接去你在經咩？我是我講嘅是成個，你成個你 imagine 嗬，你厝下你嘅想法啦，你厝，但是最灶跤灶跤牆水出來是伊一條開條的廊溝到佇你厝的南邊，你知道？誒，廊溝過，伊廊溝較就是佇你在經的頭前的位，你是你在經出來，主要是接去佇彼个廊溝本咯。所以你厝內厝內面每一條廊溝，攏知我講沒有？我知，我媽厝有。啊，我就是捌看過呢。嚇，我媽厝有。係咯係咯，你你你啊，這個啊，樹比波，樹比波，樹比波，你是你聽到你你你細漢的時啦？嗯。你到底你媽厝長一過哦？有。我真想哦，你你是教我，我真想我到底看到水很流。看伊龍江的水流。嚇，真是愛喎。誒，你看到人人個人幫住到長會時。佢出來圍圍者哦。誒，呢，你咪看啊好。無，我是欲，我是驚看伊你三本配出來，哦，嗯，誒講啊講，這個張一經啦嗬，攏捌攏捌大成個成個水厝的，啥物做隻共人 share 一隻經就記你哦。誒，水厝的啊。按怎講水厝？這個我頂到讀冊時，我去讀咧 KDU 到佇達馬薩宿舍那款的啊。咦咦，咁時我哋個記我是水厝，係 student house 啊。哦哦哦哦哦，哈哈。你 student house 了解垃圾咩啊？嚇，我隔壁買洗就係經有吉利呢，了我我了你就我自己吉利啊，無法度我就洗咯。如果是哦，我人無相款嘛。你無相款你免清氣咩？你行入去頭殼骨骨呢，款一鹽呢，你你哦哦。伊伊壁位位，伊壁位位呢款咧。係啦，你要講聽，了伊個伊個這個哦，伊個啊，砧板啊，嗰個死砧板個了，你位位啊，洗盤就一點一點。大波放尿個無準啊，噴啊，規時間響位。王司機去啊，是哦，王司機去你個味道一樣臭就香的那個吉利呢。是哦，臭個死。我講你，我頭我頭一道去時啊，我就欲死去啊，因為我看到一再經過吉利個垃圾就，所以我就就按照我去買個個八十萬蚊買個手囊嚇，了時啊，我只去我只去這在經嘅嚇，了我舉咧啊，啥物啊，咧咧叫咩？咧 Vim 啊。就係 Vim 啊，偉明啊，強雞效力效力效力，Vim 哦，偉明啊，強雞效力效力效力啊，攏就，真真。誒，你我頂到就，我常常聽下你講古話，你你你粵語廣播劇十二點三字啊，不得報個新聞。來得附身是唔是？無啦，我你得有你得你得附身我冇聽，特別我這是外面啊去啊，後來係是你較濟十二點啊，報個新聞過啊，是十二點三字你粵語廣播劇嘅咯。那時我都衫咧就我記這水泉擺泉規間係淡淡的，我衫嘅 Vim 啊，衫規間，咁樣可以去洗咧就，洗啊這其實我用用手夾咧，後邊吐吐吐吐吐吐吐，甲規間去清清清。喂，你時候記你一道呢啦，如果 instead of 逐逐逐逐逐只去。你我我知唔知？因為我用手洗衫就，我用手洗衫，我伊塗跤你記你我袂我袂袂使掀我衫攏去塗跤，你知哦？所以我看我逐逐禮拜呢，就是洗在間洗在間清氣啊，是行來我洗衫。係咪都家己洗呢？咩？我頂多到企較大時，我家己用手洗我衫個了。無係免講在間，大家都家己洗呢？我家己講洗咯。因為因為英格蘭人都無插的嘛，你英格蘭無插的變變做我我記哩我驚垃圾我咪是洗咯，所以咪是享受咯。嗯，頭一擺啦，頭一擺都 OK，頭啊不頭一擺是第一屆咯，你接落來，because 我逐逐禮拜有洗嘛，所以逐逐禮拜有洗嘛是變做清氣去咯。特別每是記哩本呢，你你你知你知一禮拜過還是伊塗跤先，你唔算你記哩，because 係一人用數，because 我個大波個了你就，我人五個大波用一間在間就。嗯。我講你家只個你就共人 share 在間啊，吼，成 housemate 的款啊，都是彼個人洗面的面盆啊，用洗用面手機的手機個掉掉掉掉掉掉掉呢邊吼，了無人欲去吐的哦，人面手機的手機殼會落落來嘛，對毋對？啊，特別手機殼個比較緊啊，你較記你是你，是黑色，抑是紅紅啥物？你看著，看著阮一點一點一點喲。我是噴掉噴掉一點一點，係就是講。驚啦驚，有有當時驚，係咯。嗯。你就 try 去洗我我這個會在經看佢，你都講嘅。那我這時候就清氣的時就只熟啊嗬，了若是講我就是放假轉去啦，放假若是2禮拜轉來就是死咯。夠幾哩啊？欸，你嚟起行嘅，若是講啊，你洗洗洗啊，嗰是垃圾啊，伊人也無講啊嘛。我，若是講我 expect 樣啊，若是講我是幫樣啊，洗了我就起行咯。我就知知樣無洗啊嘛，但我就搬這其實我記表到有人大咧嘛，伊在伊在經到你成日一 end film 的話呢，就伊頭殼嘅。嗯，你搭到成日搭到就是菜 end 的話呢咯，你頭殼嘅。嗯，記哩，了了，那麼是為一個結洗咯。特別當人嘅好呢，都好咯，好我就條命。哦，我未啦，因你命冇辦法咧，因命你明是等你講啦呢。當我笑嘅啦。你你冇免洗衫咩？我就洗衫，我就頭殼洗，所以我就洗。你人免洗衫咩？人應該去道邊洗嘅啦啦，我係這，我是這把幫殺嘛我。我幫殺，所以我家己到出洗。我知我洗我洗我洗這個歌，毋知攏捌聽過哦。若是講人啊，尤其是若是講人對我鳥鳥啦嚇，攏對聽，有時我有做 live show 的時候，我會使去去我鳥鳥伊幫我 live show 的時候，攏就會聽到我啊，我講若是我洗衫的時候，我是聽啥物歌咯。啊，閣閣加幾人啊？一人一人，兩人、三人、四人，四人對我鳥鳥了。四人對我鳥鳥，攏佮你計無好面嘅，那是。欸，actually 啊，你鳥鳥啊，嗬，嗰啲是做咩嘅？I mean 講就是人 follow 你啊，你看。係咯，成個那些成個你成個你去幫，然後特別你使可以 forward 去你嘅這 text message 就 SMS 啊，面。你哦是咩？嚇，所以那些我欲講物件時候，我就講長物件咧，嗬，攏就是對話啦，若是講攏啊，either 去 website 看到你，還是你使可以 forward 去你嘅 SMS 去嘛。哦，actually，這個本是本是有人叫我用本彼個彼個我係台台長啊，特別我未曉用。你咪是啷寫？你使到底你 handphone 裏遐，啷你用你 handphone 會去web 了，去 internet 了。會會啊。嚇，你咪是去彼個啊，這個為了 twitter.com mobile Twitter 位，你是你是寫了 update 咯。啊，我當然佇放西，我當然佇邊咧福建錄音嚇。你是人敢若人對你，人可以看到你當然做啥物咯。哦。嗯，所以我講你對兩三個人嘛嘛是嘛兩三個人的物件，敢若看。有我對20幾人，啊，只有個人對三兩三千人，不有人對。哎喲。你免對個了誒，是講，若是講你有興趣對來講，你欲知講欲做咩？當時邊咧福建的時，穩定好一步，就是你對我鳥鳥時呢，就較用啊啊，我欲 announce 物件時，我欲報告物件時較用。一直頭，一直頭，實在你人你有對我來講，你知講我當然佇錄掉音嘛。嗯，出去驚咧小英。欸，這個咧點去？冇咪咕 picture，這毋是咪咕 picture 來，這日本啊查某啊。蘿莉rock。我 body rock。咩來？蘿莉 rock 是咩？唔知啊。欸，你攏洗卡喙嘅？張 A 是？節目。節目對。欸，阿 John，較早我叫你福建歌講，about 邊啲福建福個福個了，你收到？有有，是咩？啊你白垃圾啊你咩白臟啊咩嚇？咩咩個相都無收到。有有有收到收到，我聽過，你當時？嗯？我聽過本，你你知咩？伊個咩白臟啊咩？講我計腰就聽。好啊！我早起聽的時候，你寄來，我早起隻 email 時聽到佢不得要，就是講咩？This girl if strip，哦哦哦哦，零頭零頭都鹹濕啊！你，你是我根本沒人長誒，是當今人當今啦，now 當今人用啥物物件長誒，啥物沙本，那我講一人問阿多。我用你 Johnson 的咯，H 啥物啊？pH 啊？pH 5.5。 5.5啊。啊，較無賴嘛，老人配啊嘛。金配金配成啊 promoter 咧，金配載個了去票物件。一個在你浸浸啊 testing 嘅嘛。偉明而家琴嘅學歷學歷學歷滿載喎。你你啊，這個你啊啊，這個你金配咧，你自己有咩票？我用兩種。啊，一個一種是洗薄薄沙本的，嚇對，洗哦，差唔洗薄薄的三種。哦，來講下講下。無，我用我昨下是用彼種 direct sales 的彼種 antibacterial 的沙本的，然後伊是洗伊是啥？身軀伊是用伊是香港還是還是啥物？伊是香緊香緊，一塊啦，一塊啦。啊對一塊。啊，了。我若是用愛搓搓一粒一粒都無。哦哦，伊伊成個米紙到內面的哈。哈對，然後第二個就是泡沫嘟的。哦，泡沫粒，哦，是頭是小，誒，先泡沫粒毋是，哦，對對對。 shower gel。 shower gel，哦，你 shower gel 你用你泡你一粒物件是按怎？你用彼個成個你乳發啥物？我用。你碰碰的一粒成個。毋是，我用彼個 glove 的手籠。哦哦哦，手籠毛毛籠。哈，我用彼個。啊。那洗薄薄的，閣是另外一種，按呢款。洗薄薄是啥物票？baby 的。哦，啊，伊是較，伊是你的彼個，伊較伊較伊較 tender 啦，你洗的是薄薄個袂焦啦。哈對。啊，無變薄，無變烏乾去。一個葡萄的味淡薄，很胖胖。哦。我寫就變得變變白瓜，變白瓜，變烏乾去啊！嗰度做烏乾烏乾烏乾加彼個發菜。發菜，發菜好食，好食發菜。了啊，這個呢，微微娃娃當你用咩票？我用彼個咩？哦，咩是 shower gel 還是咩？啊，shower gel 本。你當過吐垃圾過 shower gel 過啊？不是用彼個有本啊，無咧，反正會熱就。我咪你吐垃圾，你吐。無吐垃圾一隻會熱咩？無，我共你講，because 啥物事就我毋是到 office 入面做工。啊，我是教冊若是我學 classroom 嘛，就係塗粉的。哦。啊，你只坐塗粉的，所以你個提示個熱者吼，你特別會掉規身軀。哦，對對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 對，我等嘛實到啊，你頂到到馬來西亞時候，你會你流汗嘛，流汗咧是坐起塗粉的，伊伊塗粉個咧掉到你阿木菇呢。啊，你變烏烏去啊！對對對對，你當然無會啊，特別我我只少著吼啊，這個啊。你做間 office 嘛？係咧，了閣有閣有我人，I think 正門坐塗粉啊，US，啊邊看你搭一 city 本啊。你會無，because most of you 你你做工的點聲是到 office 內面，較袂按呢嚴重。嗯，對。了了，我個 aircon 係咪冚掉個本咧本咧食啦，嗬。嗯，是咯是咯。我記得當今我這邊啊，啊木管呢正啊，特別只掉啦，這你你你你哈魚仔後尾啊，就搞掉垃圾哦。啊，魚仔後尾就是哦。哈，你突然間這講啊你。了個背啊，你知我個背嘅時，你再坐落來時，我腹肚一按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 啊。一按一按一按啊！你你你，大家一按一按就 lucky。你吐你你你插你家你入去你衫內面咧曉，你伊你一按一按的油內面咧中啊，你吐吐吐吐，咧就一完出來嘅曉。一粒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 。你袂欸你袂你袂講袂咧？欸你袂欲垃圾第幾站呢？啊，第二站咧曉，前面吐。第三站咧給第吐。無，阿john 咧每你愛長長一條嘅，細細細粒一一粒的。我袂一粒大大粒的。食不起來個了，一粒大大粒。你欲一粒大大粒，我共吐落去長長只糖呢。哦，你啊，這個呢？咱再問下這個啊，就準備準備報。嗯，好用嘅。你當用咩票？我用 Ivory 的 soap。啊哦，soap 是香港們啊，毋是你水啊。用。 No。 Bar soap bar soap。沙本啊。 Bar 啦。哦，Ivory bar，因為你個 classic 呢，你 Ivory bar。啷，馬來西亞有 Ivory bar，馬來西亞。Ivory。啥是毋捌聽過？聽過，I think 這是美國票來，這個是。嗯。美國票的。伊會頂到我會記一個廣告廣告的是 Ivory 拍廣告，伊伊查埔就是緣投嘛。你就是注意啊，聽對咧，哎喲，我就看，哎喲，緣投查埔張益仲未看啫。阿轉就是看，可能別驚了嘛。對對啦，無做咩。嗯。如果了，你問講咁配，你本身很。唔係講出來。咧，你個歹勢呢？了 OK，了啊，這個啊，朱比波，嚇，你用 Ivory soap 啊頭洗頭毛用咩呢？洗頭毛用Pantene 咯。哦，two in one 呢啊？ No，like separate 啦，shampoo 個 conditioner。哦，你知我用咩啊？用係咩？Costco。 Oh my god！Costco 有 shampoo 嘅咩？有 Costco shampoo conditioner 個啊。哦，我冇去 Costco 嘅數。哦，Costco 是成個 Tesco 很了。冇啦。冇啦，啊 Costco Malaysia 本有啊，頂個冚起啊，唔是 Carrefour 嗰一間個。講你對學類嘅，Costco 你對有 membership 嘅嘛？啊對。馬來西亞有 Costco 咩？馬來西亞冇 Costco，but 頂個馬來西亞有一間唔是 Carrefour 嘅。個一間講你對學類的，你 Makro 啊，Makro Makro 嚇 Makro 對 Makro，啊，哈哈哈對。你 show membership 格咧是買，because 我買我較濟時間買啊，專門做啊，這個買不到。無啦，我我哦，because 買吧。我住 suburban 咩？我差唔多一半一半咧。哦，OK。特別往前個啦，city 個啦冇有。哦，OK。特別我你在 Kansas City 無咪講。只隻 city，I mean，伊往嘅 downtown area city area 只細呢嘛，所以出嚟個啦，較較基本是成個 within 一個 one distance 的 city，特別本是成個 suburban 嘅呢。我無咪 try 去講去喺位，because 無需要買呢濟物件。哦哦，我需要嘅，我需要是買咩？我逐擺去 Costco 時候就見買伊個啊 salad 攞一大案可能。 My God！然後伊個雜文紙就好咯，雜文紙買下面啲雜文紙啊，然後啊，閣有有當時買伊果子，果子就好，買用是 mango 幾大聲，可能。攏無 Walmart 嘅咩？幾大聲啊！我直接去 Walmart shop 嘅。哦。嗯，我直接去 Walmart shop，人 boycott 人嘛。誒，John 啊，我甲你講這物件，講愛嘅哈。我佇彼邊讀冊時啊吼，我捌有一道啊，我冊講啊，了我因為我住三樓，我冊講啊衝去樓跤，一樓冚 gas 的火咗，我袂記冚咗。了走走走的時，我跤都刮著彼個 screw，了伊跤仔中有彼邊裂去咗。有有。跤仔中裂去，啊嘛流只濟血哦。了時就去體，無去體檢啦，去看落棍啊對嘅，啊袂使長液哦，啊死啦！我3禮拜無長液啊，彼時。了十號這個時候，我較歹勢爾，十號這時我較歹勢爾，因為我關係直直長液人啊，叫我無知影，感覺誠歹勢，我問我朋友，欸，你有嗅到我身上有臭味嗎？你味到我鹹香鹹香哦。係咯，我記行甲誠晏咋，我記行誠晏，我講，欸，你來遮問你味見，伊講啥物？我講你味著我身頂有味，伊講無啊，做咩事？我講我腦子無長液，是咩？我講是咯，然後大家款突突突的，用淡淡的大啦，那款油油油的那款爾，哈是哦，了了馬來西亞有 pipe 的嘛，了外國是無通用 pipe 的嘛，對，馬來西亞是因為用還還毒的人。哈，是用嗎？係咪？我你是講日文嚟啊？哈，了，了都無法怎樣做細寶寶啊！哦，哈，對對對。了我走去樓下呀，一個賣店後去的後後那款線啊，那款慢慢洗哦，我搞甲。一隻後細寶寶啊，你？是啊，我搞甲搞甲第十節的時候。砂糖。我那恐怖啦，我咩砂糖？特別我叫人共我洗頭毛啊，我去成日人叫我朋友來共我洗頭毛，我睏了袂醒，彼朋友共我洗，洗洗洗。我搞到第十節的時候吼，頭衫照鏡的時候，你看到身軀一條一條黑黑的物件。垃圾個了，喲。夠嘅。你話唔是掉地，因為我無法長會數嘛。特別你不要切身褲嘅咩？大家。係呢，你不要叫波洗身褲。有切有切啊！彼本是會流汗本的嘛，對，本有淡薄啊，你看哦，你看。根本咧背啦。嗯，就是我感覺我一世人地久無長會3禮拜嚇死人嗰啲。哎呀，你啷個啷？等陣我快快講啦，後尾一項就是 shampoo，就這樣用咩 shampoo？會話話？我是用彼種洗頭皮的，哦哦，是到 Head and salon Shoulder 買。哦哦哦，無相嘅。我 salon 買嚇。了閣有啥物？啊，閣有。伊伊伊彼个伊 shampoo 喎吼，伊伊洗落去啦吼，伊著水啦，伊會成個靈靈啊，你看咧有薄荷啊，你看咧。哎喲，痟哦，是㗎。爽哦，這種。頂到頂到我用過彼個啊，Aveda 嘛係啊。啊，Aveda 是毋是叫 Aveda 啊？對，Aveda 票你知啊，這應該知嘛，就比薄。嚇啊，較貴啊，特別係啦，貴個死，頂到我買一罐細細罐咧，嚇無乜用，我是特別日子先至夠用嘅。我看一咧，看一支啊！我特別看一支啊，我看同事看看其實他用，我較用嘅啊，較貴我閣有過，當佢一罐，閣無用不了過，這細罐就知啊，敢若大罐20塊啊，你大罐爾，講。那有啥物特別咧？伊咪是一隻香嘅咯，aromatherapy，只叫你頭皮啊，成靈靈嘅，咧是薄荷味嘅咯。哦哦， marketing 啦喂。哇，笑咯！你細陣咪記得用到我去 W Hotel 嘅，W Hotel 用好你用嘅。你是 W Hotel 學伊伊只上杯就勁嘛，但是哇，較香咧！我等其實特別用，應該學 W Hotel 是頭嘅，我特別頭一罐。正正睇 W Hotel 用換無相啊，用係你講你 Bliss Spa 嘅你物件，係藍色嘅啊。哦哦，正嘅正嘅正嘅 W Hotel。嗯嗯嗯。W Hotel 真貴，特別就小喲。嗯哼。嗯，HGC 11228跑啊，啥物海裝記啦哇？OK，我頭先特別特別特別差唔多小打誒，然後我每個阿當呢阿當有咩 shampoo 嘅對話啊？嗯，Follow me 啊，阿當有咩 shampoo？對話，對話，對話走是咩？做咩對話成日 US 嘅，正個 US 嘅 brand 咩？原來是 Follow me。阿當你有咩票？我較好聽啊，講講吼。 Follow me shampoo，係啊。無啦，當人嘅，我以等陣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 ，好笑呢！意思是跟隨我。電髮染髮，電髮染髮。誒，冇，sorry，係是 Color Pro，sorry。我係食。係嘛？你係咪水？阿咪跟隨我，是唔是？叫。冇啦，Follow me 係咪水唔知？Follow me 係咪水？跟隨啦！一支水。我我我捌你 follow me 嘅頭嘅。是咩？嗯，哎呀，follow me 不要 sponsor 啊！你散步我都寫一世人。我嚟我特別拍廣告，你成個拍廣告先呢？你齊行出來到這洗頭毛咧。哎呀，各位聽眾，當今恁白洗頭毛薄荷的吼，都頭皮香香，真真俗，你看，嚟。Follow me shampoo。好啊，John 啊，John，John 啊。嗰比較有效嘅哦，特別攞兩年嘛，我係頭殼無大哦，before use 加 after 嘛。對對對，你會把 moisturizer 你頭？啊，唔能能我日去洗人看你唔敢洗用菠蘿蜜啊，都無無了。因為我頭毛咧整應該是會啦嗬。啊，before after 啦。我頭毛咧教。教，你你你有影你。你是Generation of the Apes 嘅，我是，我是這個這個啊啊 Planet of the Apes 嘅，Botanical Garden 嘅票。Waterfall，waterfall，邊個 waterfall？啊，老狗，waterfall 啊，election 外邊嘅。哎呦，這部每個啊，shampoo 啊，這個就比寶有咩 shampoo？嚇，我同你講啊嘛，用 Pantene。哦，對對對，這部每個啊，阿多每啊，金佩金佩金佩。會啊嘛，金佩有咩 shampoo？金佩用這這種啊。講快快，你出來個了不了啊？你食飽。我金佩就當住就係見證 testing 無你全部 testing 全部。是啦，跌掉的嘛。嗯。用阿咩？啊，你用。你一條。你一條哦，嚇！我知伊伊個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  logo 呢，咦，你一個。一個 S 呢，反正。啊，對對。用 Sunsilk 啦，有用 Prefer 啦，有用 Pantene 啦，Rejoice 啦，這濟啦。嘿，Rejoice，Rejoice，咱唔係到底有國有國啦，到底美國係。有有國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 ，到底 US 哦，到底美國哦，啊你 Rejoice 叫做 Pert 了。嚇對。嗯。搞到咪是 P&G 嘅。係咯。Pantene 嗰咪是 P&G 嘛，嗰上嘅嘛，上 formula。特別無無必上，伊伊是啦，marketing 嘛，用放用放正放下邊。我記得我我我了參啦，學掉啊！啊，就學掉睇實同我錄個了去，喂，我記一擺我頭毛是，無，毋是，頂就嗰時這個是緣投啦嚇講過，即馬來西亞是一廣告是 Rejoice 大波隻緣投嘛，你知影？伊逐擺做頭毛咧，咁樣掃。緣投緣投啦，結果你又又過個底未記啊！笑笑笑，看大波看甲未記又過，是第一個先呢。攏知唔知？就是知這故事，就是咱目嘢啦，就是知這故事。知咩？我做電視機冇播。哦，電視機冇播嚇，阿 D M。啊，這屆呢，為著為著緣投阿婆，伊又過唔買呢。未記。很難未記冚，你個走去買嘅一個。對對，放工啊，個買嘅事。我撈出來啊！我去去做工嘅時就拍油咧。嗯，寫字你要你要過大龍白頭，嘿嘿嘿打你啫。我唔知無，我唔知無無冚到對轉到對過，我嚟迄個迄個伊個伊個每本未記冚。我放工啊，我去做工嘅時，我去做工時看到，若是講落，你無是新的聽，就咱人無對對去聽，你頂到舊 episode 你要講聽。有一擺有一道時我就換對來嚟高頂是換嘛，那時因為我未事，我講係我對我早起時去做工嘅時拍油嘅時，我看到一個查埔在緣投佇車，我看行出去咧拍咧拍油站嘅。你有冇是看？哦，嚇，OK，你有冇去 hubcap？Sorry， hubcap，我 hubcap，你我我就拍油拍油拍油，我就直接看，哇，緣投緣投緣投直直看。你 OK，你就了嘅時候，一行出去啊時候就 OK 來 Q 伊個咧，咧咧咧油出來咯。你未記冚伊個 hubcap，未記冚伊每本就一頭接車，一就話注意看，注意看，一頭換車去做工。你放工嘅時，我行去我車時，看到，哎呦死，就是偷睇我油。喂喂，你車油嘅，你你門個開起來，你個無咧 hubcap，我個時候，哎呦死，就去是看淡薄個未記去，未記靠。那時我早對去油油油包未看看有啊無啊，我碰見去我因為油你油 hubcap，然後就我個在一邊，然後一間賣你你賣車八的啊。我到時候呢，哈，我走去買一個給冚，梗係笑死人了耶！特別達咯，淡薄。Anyway，感謝我反正對 Rejoice 拍廣告時，去看咧咧緣投人個老講講啊嚇，一追做頭毛咧，那掃頭啊。OK，感謝感謝各位聽眾先聽這個禮拜咧，講個去啊普羅啊，去緣投尾去啊。咱下個禮拜過來再見過，哎喲，是就是斷去啊嚇。咱啊特別咪講阿獨斷去啦，了閣有啊維維娃娃斷去啊，了閣有閣有啊我人的新椒初女開開剛剛的準備部啦，了閣阮老椒干配。感謝感謝啊！這個禮拜收聽我人的哇誒，拜拜。那時候我有啲換半點鐘，sorry 啊，各位聽眾，下禮拜過來再見過，拜拜。拜。拜。